আর না করে সে নমাজ রোজা, না করে বন্দেগি। আর না করে সে নমাজ রোজা, না করে বন্দেগি। বন্দের বানে চাইয়া থাকে দিয়া দুইটা আঁখি রে, যে খাইয়াছে প্রেমের নিশা রে। আর যখন খাইলো তখন পাইলো আরো এক জীবন। আর যখন খাইলো তখন পাইলো আরো এক জীবন। হকিকতর কবু তার না হইছে মরণ রে, আরে যে খাইয়াছে প্রেমের নিশা রে। আর দিবানিশি থাকে সে হইয়া ফানা ফিল্লাহ। আরে দিবানিশি থাকে সে হইয়া ফানা ফিল্লাহ। না লাগে তার গরম জাঙার মাশুকের দেওয়ানা রে। আরে যে খাইয়াছে প্রেমের নিশা রে। এশক সিনার মধ্যে থাকে। বুলে, নিলাম বাজার যাইমু, বাজারর মধ্যে গিয়া মায়া কতখান, মহব্বত কতখান কিনিয়া লইয়া আইমু, পাইবায়নি? পয়সা দি পাইবায়নি? তোরা মাতো না, পাইবায়নি? পাইতায় না। ইটা সিনার মধ্যে থাকে, প্রকাশে দেখা যায় না। তো এদের এশক সিনার মধ্যে, সিনার মধ্যে। এর গতিকে আমরার শরীয়তর মসলা অইলো, শরীয়তর মসলা অইলো গিয়া একজন মানুষ যদি আকাশর দিকে উড়িয়া যায় আর পানি বায় যদি চড়ে হাঁটে, নমাজও পড়ে না, রোজাও ধরে না, হাজা শয়তান। শরীয়তর মসলা অইলো গিয়া। এখন মানতায়নি এরারে? দুনিয়ার মানষে মানের। তো শরীয়তর মসলা তো ফিট করা লাগবো। ও শরীয়তর মসলা অইলো গিয়া, একজন মানুষ যদি পাগল অই যায় গিয়া, তার লাগি নমাজ মাফ, পাগলে কিতা নমাজ পড়িতো? পাগলে কিতা নমাজ পড়িতো? একজন মানুষ যদি বেহুশ অই যায় গিয়া, অনো একজন হঠাৎ মানুষ বেহুশ অই গেছে গিয়া, এশার অক্ত আজান অইছে, নমাজ গুজা যায়, তার উপরে নমাজ সাবিত নায়। বেহুশ বেটা কিতা নমাজ পড়িতো? হ্যাঁ, যখন আপনার বেহুশ থাকি হুশ অই যাইবো গিয়া, তখন নমাজ তার উপরে সাবিত অই যাইবো। মাতটা বুঝছো না? তো মজজুব যারা ওলি আল্লাহ অকল, এরা মূলও আপনার বেহুশ অবস্থায় থাকইন। আছে না নি মা? বন্ধুর লগে, ডাইরেক্ট বন্ধুর লগে আপনার কানেকশন। হ্যাঁ, ইটা তারা মানুষতার মধ্যে আপনার নিজে নিজে নাই। হ্যাঁ, আল্লাহর জাতে এরার আকলরে আপনার ছিনাইয়া লইয়া গেছইন গিয়া। কউক্কা সুবহানাল্লাহ। এরার সম্বন্ধে মুসলিম শরীফ, বুখারী শরীফর পরে যে কিতাব, ইখানর নাম অইলো মুসলিম শরীফ। ও মুসলিম শরীফর মধ্যে আপনার হাদিস আছে, من أكبر وأسس مطبوع بالأبواب لو يوبأ له لو أقسم على الله لأبره. আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সালাতু ওয়াস সালামে ফরমাইন, আখেরি জমানার মধ্যে রে, এক গুরু আপনার পাগল বেশে আপনার ঘুরিবা, শরীলর লেবাসও আপনার বেশ বালা আপনার অইতো নায়, চুলও আপনার আউলা জাউলা আপনার থাকবো। মানুষর দরজায় দরজায় আপনার যাইবো, কিন্তু মানুষেও আপনার কুনু মানুষে আশ্রয় আপনারে দিতো নায়, ধাক্কা মারি খেদাইবো। কিন্তু আল্লাহর কাছে এরার এত ঘনিষ্ঠতা আপনার সম্পর্ক রইগেছে গিয়া। মাবুদর কাছে দাবি করিয়া, কসম করিয়া যদি কুনু কিছু আপনারে চাইলায়, আল্লাহর জাতে এরার দাবিরে, এরার কসমরে আপনার ফিরাই দেইন না। জুরে বলো সুবহানাল্লাহ। তার নাম মজজুব। তার নাম অইলো গিয়া মজজুব। আমার একটা নেচার, আমি যখন আপনাইনতর দোয়ায় বিভিন্ন জাগাত যাইতে হয়, তখন গাড়ি লইয়া যখন বাইর অই, তখন পইলাও আমি আমার বাড়ির কিনারাত সরকি শাহ বাবারে পাই, আমি প্রায় সময় কইছি। সরকি শাহ বাবারে পাই, নাম তো শুনছইন না নি? সরকি শাহ নাম শুনছইন না? সরকি শাহ বহুত বড় একজন মৌলানা আছলা। কামিল মজজুব অলি আল্লায়। আমি আমার সরকিশা বাবারে সালাম দেই, সালাম না দিয়াও না পারই না। এটা বুঝে না? করিমগঞ্জ যদি আইলে, ও আপনার বদরপুর পার অইয়া আপনার ভাই আদম খাকি, 360 আউলিয়ার লগর একজন, সালাম না দিয়া আমি পার অই না। এটা আমার নেচার, যতদিন আমি গাড়ি লইয়া আপনার বাইর অইছি। যাই হোক, তো আল্লাহর জাতি এদেরে আপনারা মায়া করি লইছে। এরা যদি চায় আল্লাহর কাছে কোনো দাবি করিয়া, কসম করিয়া কোনো কথা কইলাইন, আল্লায় এরার দাবিরে, এরার কসমরে ফিরাই দেইন না। কউক্কা সুবহানাল্লাহ। বাহ্যিক দেখতে বেশ বালা নায়, কিন্তু এরার ভিতর আপনার খোলা, ভিতর আপনার খোলা। گرچه ظاهر می‌شود از خاکسار، باطنش از نور معنی برشمار. আল্লামা জালালউদ্দিন রুমিয়ে কয়, দেখবায়, পাগল মুখা, পাগল মুখা দেখবায়, কিন্তু এরার ভিতর আল্লাহর নূর দিয়া আপনার ভরা। কউক্কা সুবহানাল্লাহ। আল্লায় এদেরে মায়া করি দিছে। এরা আল্লাহর গেছে দাবি করলে আল্লায় আপনার হুনইন। ঠিক বুঝছো না? হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম একজন নবী। আপনারা তো জানইন, নবী অকলর মধ্যে হযরতে মুসা নবীর গুছা বেশ আছলো, আছে না নাই? মুসা আলাইহিস সালাতু ওয়াস সালামে আল্লাহর গেছে একদিন কইছলা, "আল্লাহ, আমি তুমারে দেখতাম।" আল্লায় কইলা, "لن تراني।" কোরআন শরীফর মধ্যে আনছইন, "لن تراني", আমারে দেখা সম্ভব নায়। কিন্তু মুসা আলাইহিস সালাতু ওয়াস সালামর লকব অইলো কালিমুল্লাহ। আল্লায় এক একজন নবীরে লকব দিছইন। হযরতে ইব্রাহিমরে লকব দিছইন খলিলুল্লাহ। হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামরে লকব অইলো ঈসা রুহুল্লাহ। আর আমাদের নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লকব অইলো হাবিবুল্লাহ। কউক্কা সুবহানাল্লাহ। ইব্রাহিমর লকব অইলো খলিল, খলিলর অর্থ অইলো গিয়া আপনার অন্তরঙ্গ বন্ধু। খলিলর অর্থ অইলো গিয়া বন্ধু। আর হাবিব যে, হাবিবুল্লাহ, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লকব, হাবিবর অর্থ অইলো গিয়া আপনার বন্ধু। কিন্তু খলিলে আর হাবিবে সামান্য পার্থক্য আছে। খলিলে আর হাবিবে ব্যবধান আপনার আছে। খলিলে আপনারা চাইন কিভাবে আল্লাহর জাতরে আপনার খুশি করতা, কোন রঙ্গে, কোন কৌশলে আল্লাহরে কিলা আপনার রাজি করা যায়। খলিলর অর্থ অইলো গিয়া, আর হাবিবর অর্থ অইলো গিয়া, আল্লায় চাইন তান বন্ধু মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে কত বিলে খুশি করতা। কউক্কা সুবহান। বেশ কম আছে না? হ্যাঁ, বেশ কম আছে। আল্লায় তান বন্ধুরে আপনার মায়া করছে, আমি দিকে যাইয়ার না। তো আল্লায় এক একজন নবী অকলরে আল্লায় লকব আপনার দিয়া দিয়া আপনার গেছে। তোরা দুরূদ শরীফ পড়ো মহব্বতে, اللهم صل سيدنا مولانا محمد وعلى آل سيدنا مولانا। আরো জোরে করে করুম, اللهم صل مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. তো হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর লকব অইলো কালিমুল্লাহ, আল্লাহর সঙ্গে কালাম করইন, কিন্তু দেখা নাই, কালাম করা। একদিন আল্লাহর জাতরে কইলা, "রব্বুল আলামিন, তুমার সঙ্গে আমি কালাম করি, কিন্তু আল্লাহ, তুমারে একবারটা দেখতাম চাই, আমারে একবারটা নয়ন ভরি আপনারে দেখাই দেও না।" আল্লায় কইলা, "লান তারানি, ও মুসা, আমারে তুমি আপনারে দেখা আপনার সম্ভব নায়।" বলে, "তার কারণ?" বলে, "আমার যেগু পাওয়ার যেগু আছে, পাওয়ার যেগু আছে, এগু তুমি ধরতায় পারতায় না।" ও মুসা নবী, নবীর গেছে ই পাওয়ার আছে না? নবীর গেছে নূর আছে না নি? হ্যাঁ, আছে। কিন্তু আল্লাহর সঙ্গে মিলাইলে কাম অইবো না। আল্লাহ তান আল্লাহ, কুল হু আল্লাহু আহাদ, আল্লাহ তান আল্লাহ। আল্লায় হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে কইলা বলে, "ও মুসা, তুমি যে কথা আপনার কইছো, সেই কথারে আপনার উড্ড করিলাও। আমারে আপনারে দেখা আপনার সম্ভব নায়, রব্বুল আলামিন। আমি চাই একবারটা নয়ন ভরি তুমারে আপনারে দেখতাম।" বারবার, বারবার যখন রিকোয়েস্ট করা আপনার শুরু করি দিছইন, ও আল্লাহর জাতে আপনার কইলা, "ও মুসা, তুমি আমারে দেখতে অইলে ময়দানের মধ্যে নয়, যাও আপনার পাহাড়র মধ্যে গিয়া আপনার উঠো। পাহাড়ো উঠো।" ও মুসা আলাইহিস সালাতু ওয়াস সালাম, লম্বা মাত, কোরআন শরীফর মধ্যে আনছইন, কয় তুরর পাহাড়ো আপনার উঠিছইন। কয় তুরর পাহাড়র মধ্যে আপনার উঠিছইন, 70,000 পর্দার ভিতরে সামান্য আপনার একটা জিলওয়া, সামান্য একটা জিলওয়া আপনার দেখাইছইন। ফাখাররা মুসা সাইকা, মুসা আপনার বেহুশ অইয়া আপনার উল্টিয়া আপনার পড়ছইন। আল্লাহর তজল্লি আপনার যাইতা পারছইন না। হ্যাঁ। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম 40 দিন পর্যন্ত আপনার কয় তুরর পাহাড়র মধ্যে আপনার বেহুশ আপনার অই রইছইন। এর বাদে যখন আপনার হুশ আইলো, ও আল্লাহর জাতে আপনার কইলা, "ও মুসা, আমি তুমারে দেখা দিছি, তুমি আমারে দেখছো নি?" বলে, "ইয়া আল্লাহ, সামান্য এক জিলওয়া দেখলাম, আমি তো আপনার একবারে শেষ।" আল্লায় কইলা, "ও মুসা, চাইয়া দেখো রে, এই কয় তুরর পাহাড় জ্বলি আপনারে ছাই সুরমা অইলো। কয় তুরর পাহাড় জ্বলি আপনার ছাই সুরমা অইগেছে গিয়াও, কিন্তু ও মুসা, আমি তুমারে আপনারে হেফাজত করিলাইছি, মায়া করিলাইছি। একমাত্র আমার বন্ধু মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আপনার খাতিরে, আমার বন্ধুর উসিলায় তুমারে আমি মায়া করছি। নতুবা কয় তুরর পাহাড় জ্বলিয়া যেইভাবে আপনার ছারখার অইছে, তুমারে জ্বালাইয়া অউভাবে আমি ছারখার করিলাইলাম অয়।" যে বলে সুবহানাল্লাহ। মুসা, একজন নবী অধৈর্য অইগেছইন গিয়া। একমাত্র আমরা নবীর উসিলায়। এর গতিকে আমরা বালা মানষর উসিলা লই, লই না নি? হ্যাঁ, ও আইজ সব জমায়েত অইছি। এই অলির উসিলা লইয়া যখন দোয়া করমু, মাবুদে ফিরাইবো নি আমরার দোয়া? আমরার আকিদা কিতা, বিশ্বাস আছে না? নিশ্চয়। বালা মানষর উসিলা লইয়া দোয়া করলে আল্লায় দোয়া ফিরায় না, কউক্কা সুবহানাল্লাহ। আর আল্লায় কোরআন শরীফর মধ্যে কইন, "ওয়াবতাগু ইলাইহিল ওয়াসিলা।" আর বিন উসিলায় আল্লাহ বড় কঠিন, খেয়াল করিও। ভক্তি ভাবে মুক্তি মিলে, কোন পাগলে কয় রে পাষাণের মন। ও মন, আল্লাহ পাওয়া মুখের কথা নয়। আল্লাহ পাওয়াটা বড় সুজা, আর আল্লাহ পাওয়াটা বড় কঠিন। হ্যাঁ। তসউফর কিতাবর মধ্যে আপনার আনছইন যে খানায়ে কাবা, খানায়ে কাবা আল্লাহ পাইবার এক জরিয়া, আর পীর মুর্শিদ আল্লাহ পাইবার এক জরিয়া। কউক্কা সুবহানাল্লাহ। আমার বিশ্বাস এবং দিলে প্রাণে সাক্ষী দের, এই অঞ্চলর বহু মানুষ সিলসিলা লঙ্গর করার মধ্যে ধরনেওয়ালা আছে। আর আমি প্রায় জাগাত গেলে উপদেশ দেই, কই, নসিহত করি যে যারা লঙ্গরর মধ্যে এই ধরাত আছইন, মজবুত করি ধরবা, যে কুনু আপনার সাব অউক্কা, আমি কুনু জোর নাই, সব ঠিক আছে। আর যত অলি আল্লাহ অকল আছে, সব অলি আল্লাহ অকল মকবুল অলি আল্লাহ, ফুসুলান আল্লাহ। তো যারা ধরছইন না, যারা ধরছইন না, বুলে, "আমি আবো যুবক রইছি, আর আমার আবো দাড়ি উড়ি আবো অইছে না, তে এখন ধরি লইতাম নি, থুড়া বাদে", ইলা মনো আনবা না। ওবা, কার কুন দিন আপনার মউত অইবো, কেউ কইতাম পারবো না। থুড়া মাতো না। ইতা সবরা তো আপনার লিপিবদ্ধ অইগেছে গিয়া। রেজিস্টারির মধ্যে লেখিলাইছইন, "লা ইয়াস্তাখিরুনা সাআতান ওয়া লা ইয়াস্তাকদিমুন।" যখন সময় বাটি অই যাইবো গি, 1 সেকেন্ড আগে দিও যাইতো না, 1 সেকেন্ড পরে দিও না, যাইতো না। এর গতিকেই এই জিন্দেগি আপনার লম্বা নায়। আজকাল আগর আগর মানুষ বেশি বাঁচিতা, আগর আগর মানুষ বেশি বাঁচিতা, এখনকুর মানুষ বেশ বাঁচইন না। 100 খুব কম যায়, 60, 70, 80, 90র ভিতরেও আছে না নি মা? রশি বাটি অই যায় গিয়া। অনুরোধ থাকবো আপনাইনতর খেদমতর মধ্যে, যারা আপনার লঙ্গর করার মধ্যে আপনার ধরছইন না, বয়াত অইছইন না, বালা একজন চাইয়া, আমি ইখান কইতাম না, অমুক সাবর গেছে ধরিলা, অমুক সাবর গেছে ধরিলা, ইখান আমি করি না। তুমার দিলে প্রাণে সাক্ষী জানে দে, একজনরে ধরি লইবা, ইনশাআল্লাহ তাআলা আপনে কামিয়াব অইবা। হাদিস শরীফর মধ্যে আপনার আনছইন, "মান মাতা ওয়া লাইসা ফি উনুকিহি বায়াতুন ওয়া মাতা মাইতাতুল জাহিলিয়া।" কেউরর যদি ছয় আপনার কান্ডারি আপনারে থাকইন না, পীর মুর্শিদ থাকইন না, আর এই মানুষ দুনিয়াত থাকি আপনারে যদি বিদায় নে, ও ভাই, দুনিয়াত থাকি আপনার বিদায় নিবো, যাইবো, ঠিক আছে, কুনু আপনার বাধা নাই, তার হায়াত ফুরাইছে, তার গেছে। হ্যাঁ, তার রশি বাট্টি অই গেছে গিয়া, আজরাইল আইছইন, আপনার লইয়া গেছইন গিয়া। কিন্তু দুনিয়াত থাকি যাইবো, ঠিক আছে, কিন্তু বালা হালতে দুনিয়াত থাকি আপনার যাইতো নায়। জাহিল অইয়া শয়তানর মুরিদ অইয়া দুনিয়াত থাকি আপনার যাইবো। ইটা বুঝছো না? এর গতিকে দেখইন তো টাউন এলাকার মধ্যে বড় বড় লোকে কুকুর ফালইন না নি? ইবা তো আপনার গেইটর ওয়ালর মধ্যে আপনার লেখা থাকে, দেওয়ালর মধ্যে লেখা থাকে, "কুকুর অইতে সাবধান।" আর যে বেটা, যে মালিকে কুকুর যেগু আছে ফালে, এগুর দেখিও গলার মধ্যে আপনার বেল্ট আছে, বেল্ট লাগায়। বেল্ট লাগানির অর্থ কিতা জানছো নি? এগুর, এই কুকুরর মালিক আপনার আছে, পরিচয়র লাগিন মালিক আপনার আছে। তো আমার দুস্ত অকল, বুজুর্গ অকল, কান্ডারি যদি ছয় আপনার থাকি যাইন গিয়া, তুমার আমার আর কুনু চিন্তা রইতো নায়। মাতটা বুঝছো না? মুর্শিদের উসিলায় মিলে প্রাণ বন্ধু আর দর্শন, ও বুদ্ধিমান। চিনলায় না রে মনা তুমি গুয়াইলায় জীবন। এর গতিকে তুলিয়া লইতায়। আর মুর্শিদরে তুলিয়া লইও খেলুয়ার মাঝে। দাতা দিনা পাইয়া যাইও, আনন্দ বিরাজে রে মোর ভাই কুল বাইয়া। ভাইরে বৈঠা ফালাইও রোজাইয়া। এরা দি এক মাত হয়। বয়ত অইবায়। যান গেছে অইন না কেন, একজনর গেছে তো আল্লায় ওয়াইবো না। ধরবায়। পীর মুর্শিদে যখন তুমার আমারে বয়াত করাইবা, তখন পীর মুর্শিদে তুমার আমারে শিক্ষা দিবা, "বাবারে, আইজ থাকিন আর পাগলামি করিও না। অতদিন যা পাগলামি করছো, করিলাইছো, আইজ থাকিন আর পাগলামি করিও না। পাঁচ ওয়াক্ত নমাজ পড়িও, আল্লাহ আল্লাহ করিও, আর আমি যে তসবি যেগু দিয়ার, সবক যেগু দিয়ার, ওগু তুমি চালাইও।" ওলা কইবা না, আর কুনটা কইবা? না কইবা বুলে, "আইজ থাকিন যাও, আমি তুমারে লঙ্গরর খরার মধ্যে ধরাইয়া দিলাইছি, যাও, আর নমাজ উমাজ কুনটা করিও না, হ্যাঁ, সালডুমি করিও, ওটা করিও, ওটা করিও", ওটা কইয়া দিবা নি? সুজা। এর গতিকে এই পীর মুর্শিদ অকলে রাস্তা আপনার বাতাইয়া দেয়, রাস্তা বাতাইয়া দেয়। ও মুর্শিদ পথ দেখাইয়া দেও, আমি তো জানি না মুর্শিদ হাতে ধরি নেও। কোন রাহে আল্লাহ মিলে, কোন রাহে রসুল, কোন রাহে বেহেশত মিলে, ফুল সিরাতের ফুল, মুর্শিদ পথ দেখাইয়া দেও। আমি তো জানি না মুর্শিদ হাতে ধরি নেও। সম্পর্ক আপনার অইতো পীর মুর্শিদর লগে। তাল্লুক, সম্পর্ক রইতো পীর মুর্শিদর লগে। আর পীর মুর্শিদর তওয়াজ্জু তুমার দিকে রইতো। এর গতিকে এই মুরিদ বনিও, যান গেছেও দাখিল অও না কেন, বয়াত অও না কেন, মুরিদ বনিও, মুরাদ বনিও না, খেয়াল করিও। এটা বুঝছো না? সময় সময় ওইটা সম্বন্ধে আমার ওয়ালিদ সাহেব, আগে তো আইছইন বেশ, কিতাব একটা জো করলা। হ্যাঁ, ফুয়ুজে নকশবন্দি, ফুয়ুজে সরহিন্দি, ও সম্বন্ধে শেষ অইগেছে ইটা। ও কয়টা, এক 10টা অইবো মনে হয় আমার গেছে আছে। ইটা ওলি আল্লাহ অকলর আলোচনা, লতিফায়ে কলব। কুন ছয় লতিফা আছে না নি? ও ইটা কুন জাগাত, কুন আমনার, নবীর আমনার তাল্লুক, ও ইটা সম্বন্ধে বুঝবার মতো, জানবার মতো। হ্যাঁ, বেশ নাই, এক 10-12 খান আমার গেছে আছে, আমি লগে আনছি। ও যার যদি সে লাগে, ওখান রাখিও। তো খালি আমি প্রিন্টর খরচ আপনার দিবায়, রাখিও, ফায়দামন্দ অইবায়, আমার গেছে আছে, যাইতে নিও। তো যাই হোক, লম্বা তো ইয়া পড়ি গেছে। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম একজন নবী, হ্যাঁ, সেই মুসা আলাইহিস সালাতু ওয়াস সালাম যাইতরা, রওয়ানা করছইন, আল্লাহর সঙ্গে কালাম করতা, আল্লাহর সঙ্গে বাতচিত করতা। রওয়ানা করছইন, যাইতে যাইতে বহু জাগা পর্যন্ত আপনার পৌঁছি গেছইন গিয়াও। এমন সময় রাস্তার মধ্যে একজন মানুষ দেখলাও, বড় নিশ্চিন্ত অইয়া চিন্তাশীল ভাবে আপনার বই রইছে। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামে আপনার কিনারার মধ্যে যখন গিয়া পৌঁছিলা, পৌঁছার বাদে আপনারে দেখলা, এই মানুষটা বড় আপনার চিন্তাত। কইলা বুলে, "বাবা রে, এই জঙ্গলর কিনারার মধ্যে এই বড় চিন্তা হালতে তুই বই রইলায়। বাবা রে, তুমার আপনার কি অইছে? তুমার মনর খবর আমার কাছে সামান্য আপনার কও না।" ই সে চক্ষুর পানি আপনারে ধারে ছাড়ি দিছে যে, "ও জমানার নবী মুসা, আমার অন্তরর মধ্যে আপনার আগ জ্বলতেছে যে, আইজ একটা আমার বছর নায়, দুইটা বছর নায়, প্রায় 12 বছর অইগেলো গি আমার বিবাহর। আইজ পর্যন্ত আওলাদও আমার নসিবে, আমার ভাগ্যে আপনার জুটলো নায়। 12টা বছর আপনার অইগেলো গিয়াও, একটাও আপনার আওলাদ নাই। এখন আমি আর এক বরদাস্ত আপনার আর না, যেদিকে যাই মানুষে আমারে আপনার শরম দেয়। আওলাদ অইলে না, কিতা কইন, আটকুরা কইন না নি? আটকুরার নাম। হ্যাঁ, তে আটকুরার নাম অখান রইতো নি আমার? আমি শরমর দায় সমস্ত ফালাইয়া, আর অউ আপনার বারই গেছে গিয়া। এখন আপনারে এই পাইয়া বড় খুশি অইলাম, আনন্দ অইলাম। ও জমানার নবী মুসা, আপনে কই যাইতা, আপনে আমারে কউক্কা। বুলে, এই বাবারে, আমি যাইতাম আল্লার সঙ্গে আপনার কালাম করাত, আল্লার সঙ্গে বাতচিত করাত। বুলে, হাছানি, খুব ভালা অইছে, খুব ভালা অইছে। আমার একটা কথা নেও, যে আল্লার গেছে আপনার বাজু শেষ করিয়া, আপনার আলাপ আলোচনা শেষ করিয়া, আর লাস্টে আল্লার কাছে একটা আমার দাবি তুলিয়া ধরিও, যে আমার নসিবর মধ্যে, আমার ভাগ্যের মধ্যে কুনু আওলাদ আছে কি না। অউ খবরটা আপনার লইয়া আইলে আমিও হুনিলাইলে বুঝ পাইলিলাম, হ্যাঁ, আমিও একটা আমার দিলে একটা শান্তি দিমু। আচ্ছা, গেলা গিয়া হজরতে মুসা নবী। হেই বইয়া আপনার ইন্তেজার আপনার করের। হজরতে মুসা আলাইহিস সালাতু ওয়াস সালাম যখন গিয়া আপনার লাস্ট সীমা পর্যন্ত পৌঁছিলাও, অউ সময় আল্লার সঙ্গে আপনার কালাম অইলো, আল্লার সঙ্গে আপনার বাতচিত আপনার আরম্ভ অইলো। যখন আপনার মুসা আলাইহিস সালাতু ওয়াস সালামর বাতচিত যখন আপনার শেষ অইগেলো গিয়া, লাস্ট হজরতে মুসা আলা নবীনা আলাইহিস সালাতু ওয়াস সালামে আল্লার কাছে কইলা, "রব্বুল আলামিন, রাস্তার মধ্যে একজন আপনার ভদ্র মানুষ আমারে আপনার পাইলো, মানুষটার মুখেদি আপনারে চাইলাম বড় চিন্তাশীল, জিজ্ঞাসা আপনারে করলাম বুলে, এই বাবারে, তুমি বড় চিন্তাশীল, ও বাবা, তুমার মনর খবর আমার কাছে আপনার খুলিয়া কও।" অউ সময় আপনার সে তার মনর খবর খুলিয়া কইয়া আপনারে কইলো বুলে, "ও জমানার নবী মুসা, 12 বছর অইগেলো গিয়া আমার বিবাহর, আইজ পর্যন্ত একটা আওলাদ আমি পাই না। মানুষে আমারে শরম দেইন, আমি শরমর দায় সমস্ত আপনারে ছাড়ি আপনার জঙ্গলর দিকে আপনার রওয়ানা করছি। এখন আমারে পাইছে, পাইয়া আপনারে কইছে যে আমি আপনার সঙ্গে বাতচিত আপনার করার পরে লাস্টে আপনার কাছে একটা আপনার আরজ করতাম যে তার ভাগ্যের মধ্যে, নসিবর মধ্যে আওলাদ আছে কি না আপনারে জানাইতাম।" আল্লার জাতে হজরতে মুসা আলাইহিস সালাতু ওয়াস সালামরে আপনার উঠিয়া আপনারে কইলা বুলে, "ও মুসা, যাও রে, গিয়া ই শখসরে আপনারে কইও, তার নসিবর মধ্যে আওলাদ নাই।" কি নাই? আওলাদ নাই। হজরতে মুসা আলাইহিস সালাতু ওয়াস সালামে আর আপনার কুনু কথাও আপনার কইছইন না, ফিরিবার আপনার পিঠও আপনার করছইন না। মুসা আলাইহিস সালাতু ওয়াস সালাম আপনার আইছইন, হে তো আপনার বইয়া ইন্তেজার আপনার করে, মুসা নবী কুন সময় আপনার আইতা, আর আমি মুসা নবীর আপনার খবর পাইতাম, আর আমার অন্তর, আমার দিল আপনার শান্তি অইতো। হজরতে মুসা আলাইহিস সালাতু ওয়াস সালাম রাস্তা দিয়া আইতেছইন, এমন সময় আপনার দূর থাকিন দেখইন, যেগি আমারে খবর কইছিল রে, এগু তো আপনার বইয়া আপনার ইন্তেজার আপনার করের রে। ইগে বার সাব, কিন্তু জবাব দিতাম কিতা? আর যে সময় কইমু ই কথাখান, তার মনখান ছোট অইযিবো গিয়া, তার মনও শান্তি পাইতো না, আরো আগুন লাগি যাইবো গিয়া। আচ্ছা, কইবার কাম নাই, যাই গিয়া হরিয়া, আমি অন্য রাস্তায় যাই গিয়া। মানুষটা থুড়া আরামে থাকউক আইজকুর দিনটা। মুসা আলাইহিস সালাতু ওয়াস সালাম গেলা গিয়া অন্য রাস্তা বায়। হে তো খালি বইয়া খালি বারসার, বারসার, বারসার। না, মুসা নবীরও হতা নাই, আর হে ইন্তেজার করতে করতে আর অনো ঘুমাই গেছে গি। যাই হোক, পরে এই ঘুম আপনার ভাঙ্গিছে, নিদ্রা আপনার গেছে, চাইলো, চাইয়া কইলো, "রে মুসা নবী, তো আবো আপনার আইন নাও।" অউ আপনার খালি বার চার। বাদর দিন আপনার হজরতে মুসা আলাইহিস সালাতু ওয়াস সালাম যাইতে যাইতে দেখইন দেখি, হতো আপনার এগু গুয়াত ন ইন্তেজার করে। যখন সম্মুখর মধ্যে আপনার আইছইন, অউ সময় হে আপনার পাওর মধ্যে গিয়া আঞ্জা করি ধরলো, ধরি আপনার কইলো, "ও জমানার নবী মুসা, কাইল থাকিন আপনার ইন্তেজার করিয়ার, অপেক্ষা করিয়ার, আপনার দর্শন আপনার পাই না।" বলে, "বাবা রে, আমি আপনার কালকে আই গেছি গিয়া, কিন্তু তুমার মনটা আপনার অশান্তি অই যাইবো গিয়া, তুমার ভিতরর মধ্যে আগুন জ্বলবো করিয়া আমি তুমারে ফাঁকি দিয়া আপনারে গেছি গিয়া।" বলে, "ও জমানার নবী মুসা, কালকে তুমি আল্লাহর সঙ্গে এই বাতচিত করছো না নি, কালাম করছো না?" বলে, "আমার সব ঠিক আছে, সব ঠিক আছে, কিন্তু তুমার মন খানটারে আমি তুরা আরাম দিতাম করিয়া তুমারে ফাঁকি দিয়া আমি আপনার গেছি।" আচ্ছা, আচ্ছা, জমানার নবী, আমার খবর কিতা? আমার আশাটা পুরলো নি? হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামে উঠি আপনারে কইলা বলে, "বাবা রে, আমি আপনারে কি তুমারে আপনারে কইমু? তুমি যেইভাবে আপনারে কইছলায়, আমিও আপনারে সেইভাবে আপনার আল্লাহর কাছে আপনারে কইছি।" বলে, "আল্লাহর কাছে কিভাবে কইছলায়?" বলে, "আল্লাহর কাছে আপনারে কইছি, 12 বছর আপনার অই গেলো গিয়া, তার নসিবর মধ্যে আওলাদ নাই, তার নসিবর মধ্যে আওলাদ আছে কি না, আল্লাহ তুমি আমারে কও।" আল্লাহর জাতে আপনার কইতে নাও কইতে আপনার কইছইন, "ও মুসা, যাও রে, আমার বন্দারে গিয়া কইও, তার নসিবর মধ্যে আওলাদ নাই।" কই দিও। উবাত আসলো, লগে লগে বই গেছে গিয়া। অর্ডারটা সুপ্রিম কোর্ট থাকি লইছে, হাইকোর্টে কুন্তা করতে পারবো না, হ্যাঁ? করিমগঞ্জ কোর্টে কুন্তা করতে পারবো না, শিলচর কোর্টে কুনু আপনি করি লাভ অইতো নায়। নাই। মুসা আলাইহিস সালাতু ওয়াস সালামে যেমনে আপনারে কইছইন, কইতে নাও কইতে হে আপনার মাটিত আপনার বই গেছে গিয়া, আর মুসা নবী আপনার চলিয়া গেছইন গিয়া। হে কইলো, "হায় রে হায়।" মনে বড় আশা আসলো, মুসা নবীর খাতিরে আল্লাহর জাতে আমার ভাগ্যটা মনো খুলিবো। আইজ তো আমার নসিবর মধ্যে আপনার আওলাদ নাই, আর বাড়ি মুখা ঘরর দিকে আপনার গিয়া কিতা করতাম, বিবি আছইন, বিবিরে আপনার কি জবাব দিতাম, হ্যাঁ, আর যাইবার কাম নাই, আর বাড়ি মুখাও যাইবার কাম নাই, অউ জঙ্গলো বার অই গেছি, অউ জঙ্গল মুখা খালি যাই, হ্যাঁ, অউ জঙ্গল মুখা চলি। অউ জঙ্গল মুখা খালি যার। যাইতে যাইতে গভীর জঙ্গলর মধ্যে হামাইলো। হামাইয়া জঙ্গলের বাঘ আছে, জঙ্গলের বাঘরে আপনার ডাক দে, "ও জঙ্গলের বাঘ, তুমরা কই রে? তুমরার কি পেটর ক্ষুধা নাই? যদি পেটর ক্ষুধা থাকে রে, আমারে খাইয়া তুমার তান পেটর ক্ষুধা আপনার নিবারণ করো রে।" নাই, জঙ্গলর বাঘও নাই। আবার হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম তো আপনার তান তান আপনার যাইতরা গিয়াও, হে আবার জঙ্গলর দিকে আপনার হামাইছে, আরো গভীরে জঙ্গলর মধ্যে আপনার হামাইছে, হামাইয়া খালি হিংস্র জন্তুরে আপনার ডাকে, কুনু হিংস্র জন্তু আপনারে দেখের না। অউ কইলো রে, পেটর ক্ষুধায় তো আপনার বরদাস্ত আপনার আর না, আর কত পেটর ক্ষুধা লইয়া আপনার ঘুরিতাম। বৃক্ষের পাতা, গাছের পাতা আপনার খাওয়া শুরু করছে। খাইতে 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 হঠাৎ আপনার তার ঘুমর আসর আইছে। একটা আপনার গাছর দিকে হেলান দিয়া আপনার তার ঘুমাইছে, আপনার ঘুমাই গেছে গিয়া। ও ভাই, এমন সময়ে সামান্য পরে ঘুমর মধ্যেই স্বপ্নে আপনারে দেখে কিতা, গভীর জঙ্গলর ভিতরে একজন আপনার আল্লাহ আল্লাহ করনেওয়ালা আপনার আছইন। এই আল্লাহ আল্লাহ কররা, অউ কইল রে, আমি আর ইনো বসি আপনারে কি করতাম, এন কিনারার মধ্যে আপনার যাই। কইতেও তার ঘুমও আসলো, ঘুম ভাঙ্গি গেছে। ঘুম ভাঙ্গিয়াও দেখে আমি কানো আইলাম। হ্যাঁ, এর আমি তো জঙ্গলো। অউ কইল রে, কি স্বপন দেখলাম, কি খাব আপনার দেখলাম রে। আমি তো জঙ্গলর মধ্যে, গভীর জঙ্গলর মধ্যে তো আপনার আছি, আর কি আপনার জঙ্গল আছে? এই তো খাবর মধ্যে দেখলাম আরো গভীর জঙ্গল আপনার আছে। অউ আপনার উঠিছে, উঠিয়াও গভীর আরো জঙ্গলর ভিতরে আপনার হামাইছে, কুনু লাইট নাই, কুনু ফর্সা নাই, অন্ধকার, অন্ধকার। গিয়া দেখে একটা গাছর তলে একজন মানুষ আপনার শুই রইছে। দেখলো দূর থাকি, দেখিয়াও কইল, মানুষ নি, না আপনার হিংস্র জন্তু, না কুনু বাঘ। চিন্তার মধ্যে আপনারে পড়লো। এমন সময় আরো কিছু আপনার আউগাইছে। আউগানির পরে আপনার এই ব্যক্তি আপনার গাছর নিচে যে বেটা হুতনো, এই বেটায় আপনার উঠিয়া কইল বুলে, "বাবা রে, ভয় করিস না, ভয় করিস না, আমি কুনু জঙ্গলের বাঘ না, আমি কুনু আপনার কুনু হিংস্র জন্তু নায় রে, আমি একজন আপনার পাগল আশিক রে।" জুরে বলো সুবহানাল্লাহ। আমি একজন পাগল আশিক। অউ হে আপনার আস্তে আস্তে গিয়া আপনার সালাম দিছে, সালাম আনকে দিয়া আপনার কইল বুলে, "হুজুর, বেয়াদবি আমারে মাফ দিবাও, আমি ভাবছি না, আমার মনর মধ্যে আপনার আইছে, এই গভীর জঙ্গলর মধ্যে বাঘরে ডাকিছি, কিন্তু কুনু বাঘ পাই না, বোধহয় এই গাছর নিচে বাঘ আপনার শুই রইছে। হুজুর, বেয়াদবি আমারে মাফ দিবা, আমার ভুল আপনে মাফ দিবা, আমি ইলা আর ভুল করতাম না।" বুলে, "আরে, এত গভীর জঙ্গলর মধ্যে এই বাবা কিসের জন্য তুমি আপনার আইছো রে?" "হুজুর, আমি আর কি আপনারে কইমু, সব কিছু তো আপনার বোধহয় জানা আপনার আছে।" বুলে, "না রে বাবা, সব কিছু জানা থাকলেও আমি চাই তুমার মুখের বাণী আপনার শুনতাম। বলো, তুমার জবান দ্বারা, তুমার মুখ দ্বারা আমার কাছে আপনার বলো, কি আপনার, কুন কারণে আপনার এত গভীর জঙ্গলর মধ্যে আপনার আইলায় রে?" অউ সময় আপনার উঠিয়া কইল বুলে, "হুজুর, আইজ 12টা বছর আপনার অইগেল, আমি আওলাদর মুখ আপনারে দেখি না, আমার কুনু সন্তান সন্ততি নাই। আমার সঙ্গে যারা বিবাহ করছইন, ওদের আপনার আওলাদ অকল আপনার আছইন, সন্তান আপনার অকল আছইন, কিন্তু আমার কুনু আপনার আওলাদ নাই, আমি তো নিয়াওলাদ। আমারে মানুষে শরম দেয়, আমি শরমর দায় সমস্ত আপনারে ত্যাগ করি আমি জঙ্গলবাসী আপনার অইগেছি গিয়া। আর কইছি রে, যতদিন পর্যন্ত আওলাদর মুখ আপনার দেখমু না, বাড়িত গিয়া আপনারে ঢুকিতাম না, বাড়িত গিয়া আপনার হামাইতাম না। অউ দিলর মধ্যে ইরাদা করি আমি আপনার জঙ্গলবাসী আপনার অইগেলাম।" অউ সময় পাগল আশিকে উঠি আপনারে কইল বুলে, "বাবা রে, তুমি তো সামান্য দুখ লইয়া আপনার বাইর অইছো, হাজার হাজার দুখ লইয়া আমি মহা জঙ্গলের মধ্যে আপনার আছি রে। ইটা তো আমার হরতে কুন্তা না, ইটা তো কুন্তাও না। আমি যে অতদিন থাকি, অত বছর থাকি না, আমি জঙ্গলো আছি, কত দুখ লইয়া, ইটা তো কিন্তু সামান্য, সামান্য। যাও, চিন্তা করিও না, আমি তুমারে আওলাদ দিয়া দিমু।" কও চাইন। পাগলে কয়, "আল্লাহ দিলেই তো।" আর হে হিকান ফুটান না, বুলে, "অর্ডার তো আমার হনো ফাঁস অইগেছে গিয়া, অর্ডার আমার হনো ফাঁস অইগেছে গিয়া, আমার কুনু নসিবো নাই, আওলাদ নাই।" এখন বেটায় কয়, "আওলাদ দিলেই তো।" যাইতায় কুনবায়? বেটায় জুম মারি দিছে, জুম মারি দিছে। কইছে রে, আমি কি জুয়াব দিই? কি কথা আপনার কই? ইখান ফিরিবার ফুটান না। বুলে, "মুসা নবীর কাছে আমি খবর পাঠাইছলাম, মুসা নবীয়ে খবর কইছইন যে আমার নসিবো নাই, ইখান আপনার কন না।" ইখানও তার ভিতরর মধ্যে। কিন্তু আশিকে কয়, "যা, আমি তোরে আওলাদ দিয়া দিমু।" পরে এই হে চিন্তার মধ্যে করলো, বুলে, "বাক্কা দিন অইছে, বাক্কা দিন অইগেছে গিয়া, বাড়িত যাইয়ার না, বিবির মুখও দেখিয়ার না, আত্মীয় স্বজনর মুখও আপনার দেখিয়ার না, কেউরর মুখ নাই। তো এক সুযোগ অইছে, যাই গিয়া।" আগর মানষে কইতা, হ্যাঁ, একিন কইলে দৌড়ি গায়েও খামায়, এক মাত কইতা না। সুবহানাল্লাহ, ইয়া আল্লাহ কইছে, মাশাআল্লাহ। শরীর ভালা আছে না? আল্লাহ, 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 আমি এদিন আছি। আল্লাহ, মোটামুটি ইটা তো আপনার তো দোয়ায়। তো শহীদ সাব আইছইন, আমি আর লম্বা করি কিতা করতাম? প্রায় 9টা বাজি গেছে গিয়া। ওই, আচ্ছা, আচ্ছা, আমি মাত ফুরাইলে কিতা কইন? তো বেটায় কইলো, "বাক্কা দিন অইগেছে গিয়া, এরে দিয়া। তো বাড়িত তো আপনার যাইয়ার না, বিবিও ফালাইয়া আইছি, বিবির মুখও দেখিয়ার না। তো যাইগিয়া বিবির মুখও দেখমু, আত্মীয় স্বজনর মুখও দেখমু, হাবুর মুখ আপনার দেখিলাইলাম।" হ্যাঁ, আর একিন কইলে দুবরি গাইও খামায়, অউ নিয়ত করিয়া হে রওনা করিছে। জঙ্গল থাকিন, পাগল আশিকর কাছ থাকিন আপনার বিদায় আপনার নিছে। আর পাগল আশিকে তার মাশুকর কাছে আপনারে তুলিয়া আপনার ধরছে। ও বন্ধু দয়াময় হো গো, ও মোরে আশাতে নৈরাশ কইরো না। ও বন্ধু দয়াময় হো গো, ও মোরে আশাতে নৈরাশ কইরো না। যে যেবা করে আশা, তারে কুরআন নৈরাশা, কুরআনো হাদিসে সাবিত নাই। আল্লায় কুরআন শরীফর মধ্যে কইন, "لا تقنطوا من رحمة الله।" ওবা, তুমিতাইন পাহাড় বরাবর গুনা করিলাও, তবেও আমার রহমত থাকি তুমিতাইন নৈরাশ অইও না। আমি আল্লার জাতে চাইলে সেকেন্ডর মধ্যে মাফ করিয়া নবজাত শিশুর মতো বানাই দিলাইমু। কউক্কা সুবহানাল্লাহ। ইয়া আল্লায় পারইন নি না পারইন না? হ্যাঁ, আল্লার কুদরত মহান। তো দোয়া করছে, আল্লার রহমতর সাগরো আপনার ঢেউ মারি দিছে, আশিকর দোয়ারে আর খোয়ারে কবুল করি লইছে। কউক্কা সুবহানাল্লাহ। হউ যেন দাবি, "لو أقسم على الله لأبره।" দাবি করিয়া, কসম করিয়া আপনার আল্লার কাছে কইছইন, আল্লার জাতে লগে লগে আশিকর খোয়ারে কবুল করি লইছইন। কউক্কা সুবহানাল্লাহ। আশিকে যাইতে সময় কইছে, "বাবা রে, যা, যা, আল্লায় তোর মনর আশা আপনারে পুরাইবো।" বাড়িত আপনার গেছে, গিয়া আপনার সবে আপনার দেখছইন তারে, আনন্দ অইছইন, বিবিও আপনার খুশি অইছইন। 1 বছর আপনার গেছে না, আল্লার জাতে মনে জাদু আপনার দান করছইন রে ভাই, যার মুখেদি চাইলে আপনার চোখ ফিরাইল যায় না। জোরে বলো সুবহানাল্লাহ। এত সুন্দর, আস্তে আস্তে কিছু বড় অইছে। মুসা নবী যাইতে সময়, যাইতে তার বাড়ি বাইর মাঝে দেখইন কিতা, বুলে, "গিয়া আওলাদ লইয়া খেলা লেলা করের।" এরে, ইগে তো আওলাদ পাইবার কথা নায়, ইগে আওলাদ খানো পাইলো? জিজ্ঞাসা অইলো, "ওবা, কুনুখান থাকিন লইয়া আনছত নি না কেরর গেছ থাকিন আনছত? খানো পাইলে আওলাদ?" বুলে, "এগু আমার আওলাদ, বড় গলা কয়।" বুলে, "না বা, থইলাম না, মিথ্যা মাতি না, বিলকুল না, তুমি সবরে জিগার করো, আমার গার্জেন আছইন, জিগার করো।" না, ঠিক আছে, তো তার মুসা নবী কইলা, "এরে, মালিকে কইলা এগু নাই, আর ইগে পাইলো কিলা? পাইলো কিলা?" অতো দরবার কার লগে লাগছে? দরবারটা কার লগে লাগিগেছে গিয়া? আল্লার লগে, অলা নানি মা? মুসা নবীয়ে আর আল্লায়। মুসায় কইছইন, "আল্লারে আমি জিগার করা লাগবো।" গুসালা নবী তো। আমি ছাড়িতাম না আল্লারে। আল্লায় আমারে জুয়াব দিতে হবে। মুসা আলাইহিস সালাতু ওয়াস সালাম গেছইন, আল্লার সঙ্গে আপনার কালাম করছইন, কালাম করিয়া আল্লার গেছে কইলা, "ওরে বা আল্লা, তুমার কাছে একটা জিনিস আপনার আরজ করতাম চাইয়ার, ওরে বা মাবুদ, বাক্কা 1000 বছর আগে আমি তুমারে এক শখসর কথা আপনার জিজ্ঞাসা করলাম যে এগুর নসিবর মধ্যে আওলাদ আছে কিনা। আল্লা, তুমি কইছো নাই, এগু তো এখন আওলাদ লইয়া খেলা নেলা করের। আল্লা, আওলাদ খান থাকিন পাইলো, তুমি দিলে না, পাইলা নি? আওলাদ দেনেওয়ালা কে? মাতো না, খরকে দে। জুরে বাপ জমাইতে পারবায়নি? মাতো না, জুরে পারবায়নি? আল্লার হুকুমে সব। তো ও আল্লায় কইলা বুলে, "ও মুসা, বন্ধ, বন্ধ, তুমি আমারে কিলা কইছলায়? যে কথাখান কইছলায় আমারে, কিলা কইছলায়?" বুলে, "আল্লা তো কইছে তো, আমি আইতে সময় এক শখসে আমারে কইছে, তার নসিবর মধ্যে আওলাদ আছে কিনা, আমিও তো কইছি নাই।" ওবা, তুমি গেছো একজন মানষর বাড়িত, একজন মানষর লাগাল পাইতায়, বুঝাইবার লাগিন কইয়ার। এক শখসর লাগাল পাইতায়, গেলায়, বাড়িত গেছো। এর মাঝে ভিতরে মালিক, গার্জেন, বাচ্চারে বার করি দিল, বাচ্চা বাইর অইল। জিগার করিলা, "না, কিবা তো নে না, কিবা তো অন্য কুন্তা কইয়া। তুমার আব্বা, কিবা তো তুমার বাবা বাড়িত আছইন নি, তুমার আব্বু বাড়িত আছইন নি?" কিতা কইবো এই বাচ্চায়? কিতা কইবো? মাতইন না আমার লগে। বুলে, "আছইন, কিবা তো নাই", অলা কইবো না নি এক কথা? হ্যাঁ? আর সেই বাচ্চারে যদি সে কয়, "না, না, তুমার মার হাই বাড়িত আছইন নি?" আরে, ওবা, আব্বা যেতা, আব্বু যেতা, তুমার মার হাই অতা, একটা নান, একটা নান। কথা প্রসঙ্গে বেশকম আছে না নি মা? কথার মধ্যে বেশকম। যাই হোক, তো হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম কইলা, "ও মুসা, তুমি আমারে ডাইরেক্ট কইছো আওলাদ আছে কি না? আমিও তো কইছি নাই। আর আমার আশিকে পাগলে আমার কাছে যখন কান্দিয়া চক্ষুর পানি ফালাইয়ারে দাবি করিয়া আমার কাছে যখন আপনারে কইছে, আমার রহমত সাগর আপনার জোশ মারি আপনারে দিছে। এর গতিকে আশিকর আপনার পাগলর দুয়ারে আমি আপনার লগে লগে আপনার কবুল করি লাইছি, ফিরাই দিছি না।" জুরে বলে সুবহানাল্লাহ। এর থাকিন যে আপনার নবীর থাকিন অলি বড় অই গেছইন গিয়া, ই কথা আপনার মনো আনবেন না। নবী দরজা বড়, ওটা বুঝো না নি? অলি তান অলিও, নবী তান নবীও। মাত্র না অইলে মনো করিলিবা বুলে, না, এইন তো আপনার নবীর পাওয়ার দিলাইছইন অলির গেছে, আছে না নি মা? ই মনো আপনার আনবা না। তো যাই হোক, আউলিয়া অকলর সেই ক্ষমতা, সেই পাওয়ার আপনার রই গেছে গিয়া। এরা আল্লার কুদরত দ্বারা, আল্লার কুদরত দ্বারা আপনার তসরুফ করতা পারে, অর্থাৎ আল্লার পাওয়ারে এরা পাওয়ারফুল ওয়ালা আপনার বনি যাইন গিয়া। এর গতিকে অলি আল্লাহ অকলর কিনারার মধ্যে আপনার যাইতাম, এরার জিয়ারত করতাম। ما يستمد في الحياة ويستمد بعد الوفاة। অলি আল্লাহ অকল দুনিয়াত থাকি যেইভাবে ফায়দা পাওয়া যায়, এরা দুনিয়াত থাকি যাওয়ার বাদে এরার পাওয়ার বাড়ি যায়, 70 গুণ বেশি আপনার ফায়দা পাওয়া যায়। কউক্কা সুবহানাল্লাহ। আম গুরুস্থানর মধ্যে, কিতাবুল আজকারর মধ্যে ইমাম মহিউদ্দিন নববী রহমতুল্লাহি তাআলা আলাইহি আপনার আনছইন, আম গুরুস্থানর মধ্যে গিয়া জিয়ারত করলে, জিয়ারত করলে মুর্দেগান অকলর ফায়দা অয়। আর কুনু অলির কিনারার মধ্যে গিয়া জিয়ারত করলে, পড়াশোনা আপনার করলে, এই অলির থাকি তোমার আমার ফায়দা অয়, বেশ কম আছে না? হ্যাঁ, হিনো গেলে মুর্দেগান অকলর ফায়দা, আর আউলিয়া অকলর, অলি আল্লাহ অকলর কিনারার মধ্যে গেলে তোমার আমার ফায়দা। এর গতিকে অলি আল্লাহ অকলর ধারো গেলে মরা দিল আপনার জিন্দা অই যায় গিয়া। কউক্কা সুবহানাল্লাহ। আল্লায় আউলিয়া অকলর জুমরার মধ্যে আমরা প্রত্যেকরে রাখউক, সবে কও আল্লাহুম্মা আমিন। ওয়া আখিরি দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন।